국산마들의 2000m 장거리 승부 제34회 스포츠조선배 출발했습니다. 바깥쪽에서 13번 에이스 함성은 출발이 늦었습니다. 강풍마도 두텁게 형성돼 중위권에 바짝 따라붙으면서 이제 4코너를 손에 직선주로입니다. 가장 안쪽 14번 늘가을이 안쪽 공간을 뚫고 나오면서 선두로 올라서기 시작합니다. 7번 강풍마가 바깥쪽에서 추입해 나오면서 조재록 기수와 함께 14번 늘가을을 넘어섭니다. 7번 강풍마 또 한 번 강풍을 일으키는 7번 강풍마가 조재록 기수와 함께 선두로 올라섰고 14번 늘가을이 2위로 밀려납니다. 8번 파이어파워가 3위로 7번 강풍마가 이번 경주 직선 발주가 얘가 이탈이 잘 안 돼서 오히려 그게 더 차분하게 따라갈 수 있겠다고, 거리가 늘면 더 이제 편하게 전개할 수 있겠다고 생각했는데 마침 직전보다 거리도 늘고 이제 2000m다 보니까 발주 나서 이제 차분하게 전개했던 게 이긴 요인인 것 같습니다. 그쵸. 직전에도 레이스는 되게 잘 풀렸다고 생각했어요. 차이나 특별경주였나? 거기서 이제 전개는 되게 잘 풀렸는데 이제 4코너 돌면서 한 템포 빨리 치고 나갔더니 한 150m 걸음이 조금 150m쯤 아마 중량을 58 달아서 그랬던 것 같은데 이제 걸음이 조금 주춤했는데 이번에 이제 중량도 작게 달았겠다. 말도 더 조교도 잘 버텨주고 컨디션도 한층 더 올라온 상태여서 말 믿고 그냥 편하게 전개했습니다. 계속 추입, 각질이 계속 추입하던 말이라 호흡 조절도 잘 되고 네, 거리가 늘수록 아마 계속 더 잘 뛸 것 같습니다. 아까 예시장 나가면서 제 에마 2마리가 인기 1, 2등이라고 했는데 전 내심 늘가을이 들어와도 기쁘고 강풍마가 들어와도 제가 어렸을 때부터 계속 함께 하던 말이라 일단 결과론적으로는 제가 이제 우승을 했지만 어렸을 때부터 함께 하던 말이라 더 뜻깊고 더 기분이 좀 한층 더 기분이 좋은 것 같습니다. 제가 이제 관심을 많이 주시다 보니까 인기도 많이 잡히고 또 마음 같아서는 계속 1등도 하고 싶은데 이제 저 스스로 그렇게 압박을 느껴서 그런지 모르겠는데 낙마하고 계속 좀 안 좋은 일이 계속 겹치다 보니까 계속 인기 순위대로도 못 들어오고 한 마음고생이 마치 계속 심했는데 이제 마침 강풍마가 또 들어와 주면서 앞으로는 더 한층 업그레이드되고 성장된 기수로 발전해 보겠습니다. 예상대로는 아니고 저번에 1600 뛰었을 때는 기수랑 말하고 좀 많이 좀 싸운 감이 있어갖고 이번에는 말 걸음대로 싸우지 않고 그냥 편안하게 그냥 자리만 잡고 4코너까지 유도를 했으면 좋겠다라고 기수하고 충분히 얘기했어요. 근데 다행히도 싸우지 않고 좀 2마리 바깥으로 돌긴 했는데 어떻게 보면은 레이스 흐름이 조금 느려지는 관계로 그렇게 탄 게 어떻게 보면은 말한테는 싸우지 않고 최선으로 탄 것 같아요. 이게 별정 비였어 갖고 레이팅에 따라서 아마 그 부담 준정이 부여된 것 같아요. 근데 상대마들이 상대적으로 58, 57을 달았고 저희 말은 이 직전에는 58 달았는데 이번에는 54를 달게 되다 보니까 상대적으로 이 감량의 이점이 이번에는 좀 기회가 될 수가 있겠구나라는 생각을 좀 하긴 했었는데 그게 좀 영향이 좀 있었던 것 같아요. 네. 이 말이 2세 때 데뷔 못하고 질병 때문에 3세 때 데뷔를 했어요. 그 다음부터는 계속 쉬지 않고 말이 계속 한 달에 한 번씩은 매번 뛰었거든요. 근데 이번에 우승을 했어갖고 바로 준비는 안 하고 조금 쉬어주면서 계획을 한번 잡아봐야 될 것 같아요. 작년에는 기대했던 만큼 좀 기대했었던 게 있었는데 기대만큼 조금 부족했던 것 같고 올해도 처음에 계획했던 것만큼은 못한데 일단은 올해 강풍마 갖고 한번 시상대를 올라가자고 마음을 먹었었는데 일단은 올라가서 다행이고 이제 조금 있으면은 이제 상반기가 지나가는데 하반기 때는 조금 더 구체적인 계획을 잡아갖고 목표를 이룰 수 있도록 더 열심히 하겠습니다.